నా పేరు శాషావలి. మా బాబు పేరు వచ్చేసి షేక్ మొహమ్మద్ ఫౌజాన్. నేను కర్నూలు కొత్తపేటలో ఉంటాను. బై బర్త్ నుంచి అతనికి ఫిట్స్ వచ్చేది. బట్ ఈ మధ్య కాలంలో 10 years తర్వాత మళ్ళీ సడన్ గా ఫిట్స్ వచ్చినాయి. సో ఫిట్స్ వచ్చిన తర్వాత నాకు ఏం చేయాలో తెలియక వేరే హాస్పిటల్ పోవడం జరిగింది. అక్కడ పోయిన తర్వాత బాబు కండిషన్ చాలా క్రిటికల్ గా ఉంది. బాబుకి ఆల్మోస్ట్ వెంటిలేటర్ పైన పెట్టాల్సి వస్తుందని చెప్పినారు. బాబుకి ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్ చేసినా కూడా మా బావ సజెషన్స్ తీసుకుని ఏపీఎస్ మెడికల్ హాస్పిటల్ అని ఎస్టీబీసీ ఎదురుగా ఉందని చెప్తే నేను బాబుని వెంటనే అక్కడ నుంచి షిఫ్ట్ చేసి ఏపీఎస్ మెడికల్ హాస్పిటల్ కి రావడం జరిగింది మంగళవారం నైట్. సో ఇక్కడ ఉన్న డాక్టర్ అక్షయ్ సార్ బాబుని వెంటనే ఐసీయూకి షిఫ్ట్ చేసి బాబుకి ఏమేమి ట్రీట్మెంట్ చేయాలో రాత్రికి రాత్రి ట్రీట్మెంట్ చేసి వెంటిలేటర్ పైన పెట్టి సో రాత్రి పగలు వాళ్ళు చాలా ఎఫెక్ట్ పెట్టినారు బాబు పైన. ఐ థింక్ ఈ హాస్పిటల్లో గానీ నేను వేరే హాస్పిటల్స్ చూసినాను కానీ ఇంత ఎఫెక్ట్ ఉండదు కానీ బట్ నా బాబుకు స్పెషల్ కేర్ యాజ్ ఏ ఫ్యామిలీ మెంబర్ గా వాళ్ళు ట్రీట్ చేసి నాకు ఐసీయూ నుంచి బయటికి తీపించడం జరిగింది. ఐసీయూలో ఉన్న స్టాఫ్ టెక్నీషియన్స్ గానీ నర్సులు సిస్టర్స్ గానీ క్లీనింగ్ స్టాఫ్ గానీ కూడా చాలా ఎఫెక్ట్ పెట్టినారు నా బాబు పైన. కేపీఎస్ మెడికల్ హాస్పిటల్ స్టాఫ్స్ కి మనస్ఫూర్తిగా డాక్టర్ అక్షయ్ సార్ గారిని అండ్ పీడియాటిక్ శశాంక్ సార్ గారిని కూడా నేను థ్యాంక్ఫుల్ చెప్పుకుంటున్నాను. అయితే ఆ బాబుని వెంటిలేటర్ పైన పెట్టాము అండ్ పీడియాట్రిషియన్ డాక్టర్ శశాంక్ సార్ అని ఉండేవారు. ఆయనను కూడా కన్సల్టేషన్ తీసుకొని విత్ హెల్ప్ ఆఫ్ బోత్ ద టీమ్ నేను శశాంక్ సార్ కలిసి ఆ పేషెంట్ని ఇప్పుడు వెంటిలేటర్ నుంచి తీసి ఇప్పుడు కిందికి పంపించి ఆయన ఇంటికి పంపిస్తున్నాం. జనరల్గా ఎవరికైతే ఊపిరితిత్తులు సమస్య కానీ ఏదైనా వెంటిలేటర్ సమస్య ఉంటే మన దగ్గర కేపీఎస్లో 2 వెంటిలేటర్స్ ఉన్నాయి. ఎనీ టైమ్ యూ కెన్ కమ్ అండ్ 24 hours వీఆర్ అవైలబుల్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ కేపీఎస్ మెడికల్ హాస్పిటల్.